지하주차장에서 들린 이상한 소리. 지하주차장에서 있었던 소름 돋는 이야기 하나 풀어줄게. 내 친구가 야근을 끝내고 늦은 밤에 차를 타려고 지하주차장으로 내려갔대. 시간은 대략 새벽 1시쯤. 주차장은 텅 비어 있었고 가로등 불빛만 희미하게 깜빡이고 있었어. 차 키를 꺼내 들고 걸어가는데 저 멀리 주차된 차 사이에서 탁 탁 탁 하고 누군가 뛰어다니는 소리가 들리더래. 순간 소름이 돋았지만 누군가 장난을 치는 거겠지 하고 무시했대. 그런데 이상한 게 그 발소리가 점점 가까워지는 거야. 겁이 난 친구는 서둘러 차 문을 열고 타려는데 갑자기 차 유리에 뭔가가 쾅 하고 부딪히더래. 심장이 덜컥 내려앉았지만 용기 내서 살짝 고개를 돌려봤어. 그런데 아무것도 없었대. 이상한 기분이 들어서 그대로 시동을 걸고 급하게 출발했는데 백미러를 보는 순간 친구는 식은땀이 쫙 났어. 뒷좌석 창문에 창백한 얼굴이 비치고 있었거든. 여러분이라면 이 상황에서 어떻게 했을 것 같아?